ఫ్రమ్ చికాగో. ఈరోజు నా కీ పోయింది. ఆఫీస్ డిపోకి వచ్చాము. కీ డూప్లికేట్ కీ మేకర్ ఉంటుంది ఇక్కడ. ఫస్ట్ అయితే నా కీ లోపల పెట్టాడు మిషన్లో స్కాన్ చేసి ఆ కీ మోడల్ నెంబర్ చెప్పింది 66 వచ్చింది. ఆ మోడల్ నెంబర్ కోసం అతను సెర్చ్ చేస్తున్నాడు. సో తీసి లోపల అక్కడ పెట్టేస్తే చూడండి అక్కడ పెడుతున్నాడు. పెడితే ఆటోమేటిక్గా స్కాన్ చేసి కట్ చేసి మన కీ ఇస్తుంది. ఇండియాలో మా దగ్గర కష్టపడాల్సిన అవసరం లేదు. అది రోడ్డు పక్కన ఉంటారు కదా కట్ చేసేవాళ్ళు, అలా లేకుండా అంత ఇక్కడ లేబర్ కాస్ట్ ఎక్కువ కదా. సో అన్ని ఆటోమేటిక్ మిషన్సే. సో స్కాన్ చేస్తుంది, అది స్కాన్ చేసి మన కీ ఇస్తుంది. ఇట్ విల్ ఫిట్ పర్ఫెక్ట్లీ. సో ఇక్కడ నెంబర్ ఆఫ్ కలెక్షన్స్ మోడల్స్ ఉన్నాయి. కీ మోడల్ను పెట్టేసి మన రేట్ మారుతుంది. నా కీకి $3 పట్టింది. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.